觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。有一句客家古語係恁仔講个：「開陂作圳，人人有份。」意思係開水圳愛大家同心合膽。真正早期先民討開種該下，愛先有灌溉水源，正有好開墾。當多客庄到今還保留這兜水圳系統。最近有大學生進田野調查團，去到臺中東勢客庄，近近來看水圳仰般同人民个生活關聯會恁親。不止恁仔，有緊來緊多个導覽團，都專門用水圳旅行做主題，帶大家行導，同水來學習。來看記者許麗玲、周燕輝个報導。 驚青个水緊流，水清清，淳樸个風情，一旦就分人講係臺中東勢盡自然个風景。鮮鮮个水有居民當多珍貴个回憶。 開庄時啊，就有咧，這條圳，該下吂有水洛水，吂有水洛水，總下種了，靠這个老圳水來食恁仔。該个婦人家實在真辛苦，總下3、4點鐘就䟘來，3、4點鐘䟘來，水盡淨俐啊。哦，恁仔樣揰水揰䟘來，啊拿轉屋下。 較大意思就托管那個，就做下落就會搞出。也係細人泅水个訓練場。啊，過較細呢，就阿姆落來兩洗衫褲，分阿姆帶落來。阿姆無人搞水，就愛喺頭下該粒石頭坐緊恬恬，等阿姆洗好正共下轉。 兼山兼水个大茅埔，在臺中東勢盡南端个所在。附近仔都係矮山仔，在地人單單做農耕山，日仔同水有當深个連結。 對上城下城人係非常重要哦。像頭擺吼，歸年，你就是愛打坯，耕種人，絕對特別愛探清楚，哪時愛放水，哪時愛打秧，吼，絕對愛同這條圳，你就是愛修復，愛上坯，吼，愛清坯，大家都愛非常關心。 大甲河拿水个吼，有四條水圳，𠊎這西片就係𠊎个東勢本圳，吼，啊上去西片閣有一條老圳，老圳閣來上去兜，哦，閣還有一條，叫做大林埔圳，哦，啊，同𠊎這埤頭梁，哦，到這石岡壩港還有一條水圳，安到埤頭山圳。 大茅埔圳，波噴滾个圳水，滋養等野黃土地。附近个人單單都倚恃水圳个水，在地當特別个人文景觀，想到田野調查團來到這，師生在大茅埔停留一禮拜較加，去觀察、去尋水个各種可能。 為著愛調查人同水个關係，這隻調查團當特別行出教室，直接去到水圳底肚，還過佢兜就拿等磅鼓愛漂啊出去，去做調查。 有這樣玩過田釣嗎？ 沒有，第一次。 會不會很害怕？ 有一點點，但還蠻好玩的。不過我好像歪了。 百年水圳變做个搞水道，學生仔伏在磅鼓項，浮在水面項，感受涼涼个圳水，又觀察生態，用漂仔來感受水流个急摎慢。 過去在課堂裡面學到的東西，其實很多都是書齋裡的學問，然後它會告訴我們很多很多理論的東西啊，然後實際上是沒有實感的。然後這次就跟著老師一起出來進行田釣的訪學，然後我覺得是能夠真正的走到了這個鄉間民，就是那些小路上面，然後去跟民眾去進行一些一對一的非常深入的交流。 田野調查過程當中，我們就帶著同學一起下水去玩水哈，然後就是來重建我們跟水的關係。 跈等圳水行江下，學生仔順等水路去尋在地人係仰仔過日仔个，不時還會看著有人就用水圳水洗菠蘿缽仔、洗衫褲這兜。 𠊎家娘間中啊，在大圳洗，啊𠊎家娘間就講啊，大圳水較大，洗較會淨，𠊎家娘係𠊎在大圳洗。 會洗幾多年啊？ 40年了。 淨淨，你看到大水就流，就淨个，就知佢淨个。 因為佢兩个水吼，無 頭擺你下開落去啦。 同一條水。啊就來兩大車又搭嘴鼓啊，恁仔熟事，恁仔印洗衫印搭嘴鼓咩啊？ 開庄超過200年个大茅埔庄，跈等時間經過，庄頭个樣仔無忒大个改變。恁多年過後，水圳聚落就成為郊外教學个好所在。 傳統上，這個一定是我們生活必須的嘛。好，那以前的聚落的設定啊，它一定要尋找水源，好，不然這個每天吃飯喝水都會很辛苦。 我們一開始進入這個地方做田調，你知道說，哦，會去水邊洗衣服。我一開始的想像是去河邊，然後其實來這邊我很驚訝的是，哦，其實已經有相對來說比較現代化的設施，就水泥嘛，那去做一些洗衣服的工作。 洗衫坑係居民搞水、用水个空間，毋單淨做得在這洗洗燙燙，還做得在這坐尞、打嘴鼓。 就像老師講的，在這個地方，它就是一個女性公共交流跟交換資訊的一個地方。那就除了家庭之外，她可以去打聽，或者說去了解一下這個地方，就是隔壁在做什麼啊。我認為洗衣服或者說做家務，在這個地方，它就是一個小小的家庭空間的延伸。 調查團个學生仔針對無共樣个主題，觀察水圳个各種蘊蓄價值。過程當中還跈等水利工作站个站長，拿等家啦寶來學仰仔檢測水質。 這擺𠊎兜來吼，來測這老圳个這水質吼，看這老圳个水質吼，到底有符合吼𠊎這灌溉用水个基準。 水圳當中有豐富个生物，這就係觀測水質同生態當直接个證明。 𠊎今晡日頭先測个該水質吼，該pH值差毋多有8哦以下，8左右啦。該電導度EC差毋多在500外左右。所以這兩個測个該這數值吼，都符合𠊎个灌溉用水个基準，係啦。所以農民來取𠊎个水來灌溉吼，該兜係無問題个。 現在用這個雷達槍去測這條水圳的流速，然後它會反射這樣。測完這些就可以了解說，哦，我們這條水圳的寬度跟深度之後，那加上這條水槍，它測完它的流速，可以知道說，哦，我們對應到的衛星水力發電機是什麼。 我們這個逢甲大學9天的田野調查營啊，首先是帶我們的大學生來認識我們這個客家莊的文化跟歷史，好，然後也讓這些年輕人，好，去跟我們在地的居民，啊，一起去研究說一些，例如像微型水力發電這樣的一個科技的方案，它怎麼樣跟在地做結合，好，然後去達到永續發展的這個最大的目的。 耕種人下下愛透陂圳个水來用，學生仔跈等帶路人，在這山城肚項行上行下，了解在地耕種个方式，一下仔還同在地个農民變做了好朋友。 香蕉、柿子、茭白筍，基本上混種，還有蘆筍呢，他還有種蘆筍呢。對啊，這一家，因為它水源其實都很方便啊。 該水源都上擺嘛，用該大圳水淹个啦，用大圳水噴个，這係所在好，毋止啊，為了東勢地區下恁呢落來哈，基本上這水無麼污染，哦，因為佢水都跈青山个，就跈磅空落來个水哈，基本無麼个污染。 在地農民平常相互之間都親昵昵仔，發展出密密个人情交換網絡。調查團負責帶隊个葉淑麗先生提醒學生仔愛詳細觀察山城農村裡肚這當特別个微觀社會生活。 我覺得傳統上客家人對生態跟大自然都有一種敬畏，好，跟一種跟它共存的一種態度哈。我覺得現代人特別值得去學習。好，那我們現在強調永續發展的價值，好，其實這些傳統的智慧，其實都應該重新的學習跟發揚光大。 佢兜發現盡難得个係，對開庄200零年來，在地个水利設施無麼个受到破壞。這一方面係聚落同水圳个關係當深以外，還有个就係文化信仰个連結。 利用像這個伯公廟，好，去提醒大家，我們的水利設施，哦，它有哪些重要的地區，哈，大家要經常去維護、去愛護。所以無形之中，它其實透過這種信仰的力量，哦，去提醒大家不斷地要珍惜哈，我們的這個聚落、這個村莊。 跈等水圳行道，行出去个每一步都係學習。無一隻所在都會新竹竹東，這隻桃林細旅行團，當得个學，當得个認識竹東圳，對老頭擺到今个變化。 這下來都看見遠眺个吼，非常重要个一隻位所。這有百過年个歷史啊，這安到水頭伯公。頭擺咧，係有這條圳路定，這條圳路係安到天燈圳。 竹東遠橋在地老者講个水頭伯公，對斲水圳有當深个影響。 主流無在這過啦，無在這過時，對農田無傷害。相反个咧，帶來山頂个油梅沙，吼，油梅沙，吼，分你个田咧，像天然个肥料樣。所以咧，這隻水頭伯公佢也非常信，幫忙个遠橋咧，吼，風調雨順，吼，做風搓、發風搓落大水咧，毋會講水打田啊。 1926年斲个竹東圳，全長大約有21公里，灌溉竹東大約800公頃恁闊个農地。水頭伯公就恁呢，一年過一年，恬靜个守護等水圳頭。 這水頭伯公呢，主要係因為這位所啊，吼，遠橋个水頭个位所，遠橋這庄个咧，這路底吼，係這隻上坪溪，從大壩尖山个吼，水源發源地咧，直直流向下，吼，經過上坪，經過咧，這落竹遠橋个位所咧，係一隻，應該講安到沖積平原。 竹東圳个水源頭係上坪溪，流過遠橋里到个分水場，一部分流入水圳，送水分農業用，另外一部分就流入專管，送到寶二水庫分竹科用。 啊，這位所咧，你看這有六隻个水路，吼，該等咧，吼，上鄉下來个恁多个水咧，到這等吼，係因為分成恁闊到這裡後，水流个速度係變慢，變慢咧，沙係會沉下去。所以咧，這係第一步啊，吼，到這等過濾啊，沙个位所啦，吼，安到沉沙池。 遠橋機組本旦係遠橋水力發電所，當時為著遠橋水力發電所開水路挖沉沙池。 像今晡日落水還好，這水還算細水啦。係講落個真實大水个時節咧，恁呢講有起山花水啊，吼，就係好淖、好溫，又帶有沙仔，吼。到該進水口个位所咧，佢水門係關起來，毋分佢進入到寶二第二水庫，吼，第二水庫个圳呢，還過這咧，第一水庫个圳呢，毋分佢落到這底背來。 𠊎屋下係住在竹東圳脣頭呢，三重埔的竹東圳脣頭啊，常常看到這邊水啊，當淨，看到該水係像𠊎細時，𠊎細時乜從細，恁樣跳落去搞水。 有文史工作者來帶路，大家就順等水路款款行，了解竹東圳毋單淨供應灌溉用水，乜提供民生同工業用水。成員大家乜對水環境有還較多个了解。 本身是從外地過來的，那因為對這邊的文化還有過去發展的歷史不是那麼了解，那所以想就是藉由這堂課，然後了解一下水的灌溉水的來源，還有當地的一些歷史背景。 竹東圳總共有13個暗窿，其中一號窿个入水口，到今還保持等原旦个樣仔。這隻用磚仔結做拱形个窿口，係當多在地人做細人時个回憶。 這舊圳个起頭二重埔个嘛吼，二重埔頭擺這係講係該旱个時節，無水个時節啦，這河壩係無水个。哎呀，細水个時節，𠊎兜細，頭擺無這圳較闊，𠊎兜細細這位咧搞水、泅水啦吼，咧搞水。這無水个時節呢，好天个時節，𠊎兜就會下去捉魚。 該隻較深个該摩打咧吼，佢將呢屙糟水吼，係水門啊來切下去，切下去以後，屙糟水落毋得，屙糟水落毋得，仰結煞？該有一隻咧，吼，較外向，吼，較外向个，該个較淺色个摩打咧，係將呢該閘門挷起來，挷起來咧，該屙糟水係毋會落圳个。 水圳見證了社會經濟發展，看著个青山綠水，提醒大家，食水愛念著水源頭，食果子愛拜樹頭。 水對人類來講非常重要。恁呢咧，像早期來講啊，你到任何一隻所在，新个位所，去定居，去做開墾，第一麼个，一定愛尋用水。但係這下方便呢，有自來水咧，會牽到你屋下去，重要性。但係咧，使用上，盡容易得到，但係佢對人類、對𫣆个產業、對𫣆个生活，佢个必要性還係共樣。 水就係生活个一部分，逐幫行動去認識水，創造人同水个回憶，感慨靚靚个日仔。